คืนมื้อนี้ ขอให้พี่น้องมีความสุขหลายๆ กับการชมหมอลำใจเกินร้อยค่ำคืนมื้อนี้ครับ บอสขึ้นเวทีแล้วครับ พี่น้องแฟนๆ ท่านผู้มีเกียรติที่เคารพครับ 6 ปีที่ สะดุดความหล่อ หกผลงาน มาให้กำลังใจบอสกันค่ะ หกฤดูกาลที่หวงแหน พระคุณแฟนไม่เคยลืม บัดนี้ขอนำพาพี่น้องแฟนๆ มาพบกับหัวหน้าผู้นำทีมงาน เจ้าของซิงเกิลงานเพลง ฮ่มสะแบงแพงใจ เจ้าสาวป้ายแดง และซิงเกิลงานเพลงใหม่ล่าสุดครับ ทองหลวงปู่มั่น ภายใต้การสร้างสรรค์โดยทีมงานคู่กันเรคคอร์ด ขอเสียงปรบมือต้อนรับ ศิลปินพระเอกหมอลำใจเกินร้อย บอย ศิริชาติ สวัสดีครับ ขอเสียงแฟนคลับหมอลำใจเกินร้อยดังๆ นะครับ เป็นฮอดพี่น้องโนนคูณเด้อ ใต้ต้นสะแบง พระธรรมโป่งแลง ดังวอนวอน ใจเฮานี้ หำฮอน คิดถึงบังอ่อน สอนอยู่เคียงกลาง เขาจะอาจไปแล้ว จากอีสานบ้านไกล ไปอยู่ที่ไหน เยอรมนี หลายปีบ่มา เจ้าคงบ่จำ ผู้บ่าวตัวดำคนเดิม ปานนี้สาวคงลืม เวลาผ่านไปมันไม่มีค่า สะแบงต้นเก่าที่เฮาเคยนั่งพบสบตา เดี๋ยวนี้เหี่ยวแห้งโรยรา สะแบงคงรู้ อ้ายเศร้าส่ำใด ไผสิรวยเดือนเมษายน เสียงดังๆ ครับ ใครมีโทรศัพท์แล้วเปิดไฟฉายยกขึ้นสูงๆ นะครับ เปิดไฟฉายในโทรศัพท์แล้วยกขึ้นสูงๆ ครับ วันนี้ครับพี่น้องชาวศรีสะเกษ เราจะมาเติมพลังให้กันนะครับ สู้ไปกับหมอลำใจเกินร้อย ในทุกๆ สถานการณ์ วันนี้ขอให้ทุกท่านมีความสุขมากมายครับ ยกขึ้นสูงๆ ครับ ใครยกสูงสุดน่ารักสุดครับ เฮ้ย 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 สวยมากมายครับ ขอบพระคุณทุกกำลังใจเด้อ สวัสดีครับ คนเคยสัญญาใจไว้กับอ้าย กับอ้ายอีสานมาไล่เจ้าลืมง่าย สั่งมาปะปล่อยอ้าย ปล่อยอ้ายให้ยืนเก้ออยู่ผู้เดียว ทั้งเที่ยวแต่ก่อนเป็นกินแห้ง ฮอดยามแลงอ้ายพาย่าง เบิ่งสะแบงเป็นดอกบัว ในผู้น้องสุดถนอม บ่หอม แต่ว่ามันสีเข้ม คือหัวใจแดงใจวาย คือหัวใจบักอาย สีแดงเข้มนั้นฮักจริง เจ้ามาทิ้งมาลืมได้ง่าย เป็นตาหน่ายคักแท้น้อคนเฮา ความผิดหวังจากเจ้า เจ็บเทื่อนี้เกือบเป็นตาย คนตัวน้องเอ๋ย นั่งเม่อนั่งมองจักสิฮ้องใส่ไผ สุดท้ายก็ต้องทำใจ อวยพรใจให้เจ้าสูงค่า ต่อจากนี้ไป บ่เชื่อผู้ใด ย้านมีน้ำตา สิอยู่เฮ็ดไร่เฮ็ดนา อยู่ตามประสาหนุ่มนาคนจน ขอบพระคุณรอยยิ้ม ขอบคุณเสียงปรบมือครับ ขอบคุณน้ำใจ ไมตรีดีงาม ความรู้สึก ที รวมถึงพี่น้องผู้เบิ่งไลฟ์สดอยู่ทางออนไลน์นะครับ ขอเสียงคนคึดฮอดหมอลำใจเกินร้อยดังๆ แน่แล้ว ผมคึดฮอดหลายกว่า ใครปรบมือขอให้มีเงินล้านในกระเป๋าจ้า ครับ ขอเสียงพี่น้องปรบมือต้อนรับน้องแอน อรดีครับ สวัสดีค่ะ สวัสดีค่ะ พี่น้องศรีสะเกษอยู่ไสน้อ ขึ้นมาเนี่ย บ่กลับมาจั่งใดเนาะ มีคนถ่าอยู่แหม